환절기만 되면 콧물, 재채기로 고생하는 비염러들 주목하세요. 흔한 생강, 녹차 말고 진짜 잘 모르는데 효과 좋은 숨겨진 비염. 특효 음식 딱 5가지. 지금 바로 알려드립니다. 첫 번째는 300초입니다. 꽃, 잎, 뿌리가 모두 하얀색이라 300초인데요. 비염의 원인이 되는 염증 물질을 억제하고 히스타민 분비까지 차단하는 미켈리아닌 성분이 풍부합니다. 콧물, 재채기, 코 간지러움을 한 번에 잡는 귀한 약재로 구하기 어렵다면 추출물이나 환 형태로 복용하는 것이 가장 간편하고 효과적입니다. 두 번째는 수세미입니다. 해외에서 이미 비염 치료제로 사용될 만큼 호흡기 질환 개선에 효과적인 의외의 식물입니다. 성질이 차서 몸이 냉한 분들은 따뜻하게 달인 차로 마셔야 기관지에 좋아요. 세 번째는 유근피. 코 내부 염증을 제거하고 항균 작용이 뛰어나 코막힘에 탁월해요. 코막힘 명약 유근피는 물에 30분 이상 푹 달여서 꾸준히 차처럼 마시면 코 내부 염증을 잡습니다. 네 번째는 연근입니다. 연근의 탄닌 성분이 소염 작용을 해 코점막 조직의 염증을 가라앉혀 비염 완화에 강력하게 도움을 줍니다. 소염 작용은 껍질에도 있으니 연근 조림이나 부침으로 매일 반찬처럼 섭취하세요. 다섯 번째는 미나리입니다. 미나리가 알레르기 반응을 일으키는 히스타민 분비를 억제하고 중금 속 미세먼지 같은 체내 독소를 배출하는 해독 효과가 뛰어나 비염 증상 예방에 핵심적인 역할을 합니다. 히스타민 억제를 위해 생즙으로 마시거나 무침을 하시거나 전골에 넣어 해독 작용을 극대화하세요. 자, 오늘 알려드린 이 5가지 음식으로 지긋지긋한 콧물에서 해방되세요. 건강관리는 가장 확실한 경제적 가치입니다. 이 정보가 유익했다면 구독과 좋아요 꾹 눌러주세요.